ఏపీ అనంతపురం జిల్లాను భారీ వర్షాలు వరదలు ముంచెత్తుతున్నాయి. రాత్రి నుంచి జిల్లాలోని రామగిరి, చెన్నై కొత్తపల్లి, కనగానపల్లి మండలాల్లో విస్తారంగా వానలు పడుతున్నాయి. ఏకదాటిగా కురుస్తున్న వర్షాలతో వాగులు వంకలు పొంగిపొర్లుతున్నాయి. కనగానపల్లిలో చెరువుకు గండిపడింది. గ్రామస్తులను జేసీబీల సాయంతో సురక్షిత ప్రాంతాలకు తరలించారు అధికారులు. రామగిరి, ఎన్ఎస్ గేట్, ముత్తవకుంట్ల, కనగానపల్లి, తగరకుంట, కనగానపల్లి రూట్లలో భారీ వర్షాలకు రాకపోకలు నిలిచిపోయాయి. పండరవాగు ఉప్పొంగడంతో ప్రసన్నయ్యపల్లి, ఉప్పరపల్లిలో పలు కాలనీలు జలమయమయ్యాయి. మరోవైపు శ్రీ సత్యసాయి జిల్లా పుట్టపర్తిలోనూ భారీ వర్షాలు పడుతున్నాయి. చిత్రావతి నది ఉధృతంగా ప్రవహిస్తోంది. దీంతో రాయలవారిపల్లి, కోవెలగుట్టపల్లి గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. ఏపీ అనంతపురం జిల్లాను భారీ వర్షాలు వరదలు ముంచెత్తుతున్నాయి. రాత్రి నుంచి జిల్లాలోని రామగిరి, చెన్నై కొత్తపల్లి, కనగానపల్లి మండలాల్లో విస్తారంగా వానలు పడుతున్నాయి. ఏకదాటిగా కురుస్తున్న వర్షాలతో వాగులు వంకలు పొంగిపొర్లుతున్నాయి. కనగానపల్లిలో చెరువుకు గండిపడింది. గ్రామస్తులను జేసీబీల సాయంతో సురక్షిత ప్రాంతాలకు తరలించారు అధికారులు. రామగిరి, ఎన్ఎస్ గేట్, ముత్తవకుంట్ల, కనగానపల్లి, తగరకుంట, కనగానపల్లి రూట్లలో భారీ వర్షాలకు రాకపోకలు నిలిచిపోయాయి. పండరవాగు ఉప్పొంగడంతో ప్రసన్నాయుపల్లి, ఉప్పరపల్లిలో పలు కాలనీలు జలమయమయ్యాయి. మరోవైపు శ్రీ సత్యసాయి జిల్లా పుట్టపర్తిలోనూ భారీ వర్షాలు పడుతున్నాయి. చిత్రావతి నది ఉధృతంగా ప్రవహిస్తోంది. దీంతో రాయలవారిపల్లి, కోవెలగుట్టపల్లి గ్రామాలకు రాకపోకలు నిలిచిపోయాయి.